เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ สัญญาณท่านพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ในปุญญาปารมีธรรมของพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ผู้มีสมณเมตตา เปิดเครื่องฮับฟังรายก๋านเสียงธรรมแสงอรุณในช่วงตี้นึ่ง จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายก ตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้เปิดเครื่องฮับฟังรายก๋านอยู่ยังบ้านยังจอง เลือกสวนไร่นา กำมะเขตประเทศบ้านเมืองเมืองฝาย ปะกั๋นวันนี้วันศุกร์ตี้ 17 เมษายน 2569 วันนี้เดือน 8 ออก 1 ค่ำ ค่ำมาได้วันศุกร์ในวันนี้ ก็ต๋ามฮีตเมืองตี้ปรากฏในหนังสือปี๋ใหม่ทุกสำนัก ก็ถือว่าเป๋นวันปากปี๋ในวันนี้ หลายวัดหลายวาก็ถือเอาวันตี้ ก็ได้ทำกั๋นไปตะวา แต่ว่าหลายวัดหลายวาเอาหนังสือว่า หนังสือว่าเจื๊อใดก็เอาเจื๊อนั้น ก็ถือว่าวันนี้เป๋นวันปากปี๋ ต๋ามตี้เปิ้นได้กิตนาปานแป๋งหนังสือเอาไว้ ช่วงเจ๊าก็จะมีก๋านปู๋จาเข้าลดเคราะห์ ศรัทธาจาวบ้านก็เอาปวก เอาสะตวง เอาเสื้อ เอาผ้า เครื่องปู๋จาพระแก้วเจ้าตังสามประก๋าน มาตี้วัดตี้วา แล้วก็ตุ๊เจ้าทำพิธีโอกาส กำปู๋จาเข้าพระเจ้า ในเจ๊าวันนี้ ก็ปะกั๋นวันนี้อยู่ในช่วงเทศกาลปี๋ใหม่ โดยเฉพาะก๋านอู้ก๋านจ๋าอู้ในเรื่องของปี๋ใหม่ ก็ได้อู้กั๋นไปเป๋นตี้บัวระมวลตี้ไปตี้มา วันตี้ 14 วันอังคาร มีโอกาสได้ออกอากาศในช่วง 2 ทุ่มเถิง 3 ทุ่ม ก็ได้เอาพระธรรมเตสนาเรื่องอานิสงส์ปี๋ใหม่ อานิสงส์ขนทรายเข้าวัด อานิสงส์ก๋านสรงน้ำพระ แล้วก็ตานจ้อตานตุง หื้อต้านตังหลายได้ฟังไปเรียบร้อย ก่อนจะได้แสดงพระธรรมเตสนาในวันนี้ ก็ขอแจ้งข่าวสารงานบุญก่อนตี้จักได้เตสน์ในรายก๋านเสียงธรรมแสงอรุณช่วงตี้นึ่ง ช่วงตี้สองก็จะมีอาจ๋ารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า จะมาต่ออาตมาภาพตั้งแต่ 6 โมงเถิง 7 โมง ซึ่งเป๋นช่วงตี้สองของรายก๋านเสียงธรรมแสงอรุณ ข่าวสารงานบุญตี้ว่าตะกี้ก็คือเจิญจวนศรัทธาเฮาต้านตังหลาย ไปฮ่วมทำบุญกั๋น ในวันศุกร์ตี้ 24 วันศุกร์หน้านี่ เปิ้นจะมีงานสรงน้ำพระธาตุ ในวันเดือน 8 ออก 8 ค่ำ ก็มีสองวัดตวยกั๋น ถลัดถัดใก้นี่ ในช่วง 9 โมง ก็ปี้น้องวัดโป่งวนาราม โป่งห้อม ต๋ำบลบ้านสหกรณ์ อำเภอแม่ออน วัดของต้านอาจ๋ารย์พระครูขันติวนานุรักษ์ ตุ๊ลุงจรูญ ขันติทโลนี่ พร้อมกับด้วยศรัทธาจาวบ้านจะจัดงานทำบุญประเพณีสรงน้ำพระธาตุในเวลา 9 โมง และบ่ายโมง บ่ายโมงนี่ก็วัดใหม่มงคลชัยห้วยบอน ตะกี้ตุ๊ลุงยองกับตุ๊ลุงมานิตได้อู้กั๋นไปกำละ ว่าวันตี้ 24 ต๋อนบ่าย เวลา 13 นาฬิกาเนี่ย วัดใหม่มงคลชัยห้วยบอน วัดของท่านพระครูสังฆรักษ์ สุเมธ สิทธิวรญาโณ เลขานุการเจ้าคณะตำบลแม่โป่งแม่ฮ้อยเงิน ซึ่งต้านพระครูสังฆรักษ์นี่ก็ เวลามีก๋านมีงานใต้ๆ เหนือๆ นี่ ไปติดสอยห้อยต๋ามอาตมาภาพ บ่ว่างานใจ๊แฮง งานใจ๊สมอง งานใจ๊สะปะ จะไปตวยกู้ตี้กู้ตาง วันพูกวันฮือนี่ก็จะไปตวยกั๋นตี้วัดบรรพตสถิต ซึ่งวันนี้ก็ไปอยู่ตวยสามเณรภาคฤดูร้อน เป๋นพระปี้เลี้ยง ตะวานี่ย้ายจากวัดหลวงใต้มาตี้โฮงเฮียนดอยสะเก็ด ผดุงศาสตร์วัดหนองบัว ตะวาต้านตี้เป๋นผู้ปกครอง เป๋นอุ๊ย เป๋นป้า เป๋นน้า เป๋นอานี่ก็ไปแอ่วหาเณรภาคฤดูร้อนก็ไปได้ตี้วัดหนองบัวตี้โฮงเฮียน อันนี้ข่าวสารงานบุญสองวัดแรก แล้วก็วันตี้ 25 ตี้ตุ๊ลุงยองอู้ไปตะกี้ อันนี้ต้านตังหลายจะไปลืมเน่อ เปิ้นตั้งสถานีวิทยุขึ้นมาแถมใหม่ แตนอันเก่า อันเก่าตะก่อน ตะก่อนเน่อเปิ้นก็ตั้งหั้นเตื้อนึ่งละ แล้วทีนี้ย้ายตี้ตั้งไปตี้วัดบุญญาวาสวิหาร ต๋ามก๋าลต๋ามเวลาน่ะ ทีนี้ว่าพระเดชพระคุณหลวงปู่นี่สิ้นบุญไปสู่บุญ ก็ผู้บริหารชุดใหม่ก็ปากั๋นว่า เอ เฮาย้ายมาตี้วัดบรรพตสถิตบ่ เพราะว่าบุคลากรในก๋านจัดก๋านบริหารเรื่องสถานีวิทยุเนี่ย มีต้านเจ้าคณะอำเภอวังเหนือ ซึ่งเป๋นตุ๊เจ้าหลวงอยู่ตี้หั้น และต้านมหาสมชาติก็จ้วยงาน ก็จึงได้ตกลงปลงใจ๋กั๋นย้ายมาหั้น แล้วก็เปิดดำเนินก๋านทดลองออกอากาศมาได้เดือนกว่าละ แล้วก็จะจัดหื้อมีงานทำบุญในเทศกาลปี๋ใหม่ ก็จะถือโอกาสสองอย่างสามอย่างตวยกั๋น ทำบุญเปื้อความเป๋นสิริมงคลกับอาคารสถานตี้ เพราะว่าต้านเจ้าอาวาสกับต้านพระมหาสมชาตินี่ปรับปรุง ขยาย บางตี้ก็ตัดออก ยาว อะหยังก็สั้น ยาวตัดสั้นต่อ บ่ปอ ซื้อแถมใหม่ แป๋งอาคารออกมาแถมใหม่ก็หลายตี้ ตัดออกไปก็หลายตี้ ตี้มันผุมันพังหยังไป เอาเหล็กอะหยังมาแป๋ง ทีนี้ว่า ใค่หื้อมันอยู่ดีสบาย ก็ปากั๋นว่าจะทำบุญสถานีวิทยุ อันนี้เป๋นประเด็นตี้นึ่ง ประเด็นตี้สองคือ ไหนๆ ก็ย้ายมาละ ทำพิธีเปิดหื้อเป๋นตางก๋านน้อยๆ จะเปิดป้ายสถานีวิทยุ แล้วก็จะลวดทำบุญสูตรโยโกฮ้อง หื้อกับศรัทธาตังหลายตี้ไปฮ่วมพิธีในเทศกาลปี๋ใหม่เนี่ย มันยังอยู่ในช่วงเทศกาลอยู่ บ่สิ้นเดือนเตื้อ ก็จึงจะได้เจิญจวนต้านตังหลายไปฮ่วมทำบุญสุนตาน ไปฟังพระเจ้าพระสงฆ์สวดสาธยายกำสั่งสอนของพระพุทธเจ้า อันเป๋นพระสูตร เป๋นสูตร เป๋นสูตร เป๋นสูตรไป อันใดตี้จะเป๋นประโยชนะกับต้านตังหลายก็จะเอาสูตรนั้นมาสูตร แล้วทีนี้ต๋อนฉันเพลแล้ว ต้านตังหลายกิ๋นข้าวตอนแล้ว อยู่ระหว่างตี้บริหารจัดก๋านตั๋วเอง ยกเขี้ยวพ่อง ไปห้องน้ำห้องส้วมพ่อง สูบบุหรี่พ่อง เอ้ยนะ ว่ากั๋นไปต๋ามเรื่องต๋ามราวนั้น ช่วงนั้นมันเป๋นช่วงรอยต่อกั๋น ระหว่างก๋านพักกับก๋านจะไปแถมงานนึ่งเนี่ย พระเจ้าพระสงฆ์ก็จะถือโอกาส พระเจ้าพระสงฆ์นักจัดรายก๋านจะถือโอกาสมานั่งสุมกั๋น อู้จ๋าในเรื่อง ปี๋นี้จะไปหล่อเตียนตี้ไหน เจื้อใด หล่ออย่างใด แล้วจะเอารายได้จากก๋านหล่อเตียนนั้นไปตางใดพ่อง เอาไปตี้ไหนตางใด ไปจุนเจือตางใดพ่อง จะได้อู้ได้ตกลงกั๋น เลือกสถานตี้ แล้วก็มาอู้มาจ๋ามาตกลงกั๋น แล้วก็จะได้ดำเนินก๋านประชาสัมพันธ์ต่อไปครับ เมื่อได้เวลาสักเตี้ยงเกิ่งหรือบ่ายโมงนี่ ก็จะไปจุชุมนุมกั๋นแถม ตึงศรัทธา ตึงตุ๊เจ้า ไปทำพิธีสุมาคารวะ สระเกล้าดำหัวในเทศกาลปี๋ใหม่เมืองเนี่ย คันเตื้อปากล้ำกำเหลือพระเจ้าพระสงฆ์ไปก็ดี ได้ยินเสียงเปิ้นอู้แล้วก็ อู้กำบ่เปิงใจ๋ บ่ถูกหู จะว่าบ่เข้าหูก็บ่ใจ้ ได้ยินอยู่ กำบ่ถูกหู แล้วก็กึ๊ดในใจ๋ เอ๊ะ ตุ๊เจ้าตั๋วนี้อู้บ่ถูก กึ๊ดใจ๋แต่บ่ได้ไหลออกปาก กึ๊ดใจ๋แล้วไหลออกปาก มึงว่าใด ตุ๊เจ้าตั๋วเนี้ยอู้บ่ถูกเนาะ อู้อย่างอี้ อันนี้กึ๊ดใจ๋แล้วไหลออกปากละ ล้วนแต่เป๋นบาปเป๋นกรรมตึงมวล ก็จะทำพิธีสุมาคารวะสระเกล้าดำหัว เตื้อได้ยินกับตั๋ว วันนี้ตุ๊ห้านี่ไปไหน บ่ออกอากาศสักกำนี่นะ ไปต๋ายในเฮียนี่นะ จ่มในอกในใจ๋ กูตั้งใจ๋ฟังจะดี บ่มาแหมแล้ววันนี้ จึงเป๋นบาปเป๋นกรรม จะทำพิธีสุมาคารวะ สระเกล้าดำหัวต๋ามประเพณีตี้เกยปฏิบัติกั๋นมา บางปี๋เอาไปอำเภอนั้น บางปี๋เอามาจังหวัดนี้ ต๋ามก๋าน ต๋ามเวลาตี้มันจะเอื้ออำนวย ปี๋นี้จะเอาไปตี้วัดบรรพต แล้วทีนี้เปิ้นได้อู้ได้จ๋ากั๋นว่า ตุ๊เจ้าตังหลาย ใผไปฮับตานตังใดตังใก้ตังไก๋พ่อง ได้อะหยังมาพ่อง เช่น หม้อหุงข้าว ก๋าต้มน้ำไฟฟ้า ตึงต้มด่วน ตึงต้มบ่ด่วน แล้วก็อันอื่นตวยแถม ตี้เป๋นเครื่องใจ๊ไฟฟ้าก็ได้ หรือบ่เป๋นเครื่องใจ๊ไฟฟ้าก็ได้ มีพัดลมกาตี้เปิ้นเอามาตานนะ บ่ฮู้จะเอาไปเยียะอย่างใดกา บางตี้นี่ก็โง่ก็โง่น บางตี้ก็บ่มีสักตั๋ว ก็หื้อเปิ้นไปหมด ก็ใผมีอันใดก็เอาติดรถไปตวยเน่อ สักสี่ห้าชิ้น ไปเถิงก็เอาไปจุไปฮอมกั๋น หื้อเจ้าหน้าตี้ตี้เปิ้นจัดก๋านกั๋นไว้ ลงทะเบียน ป้าแก้วป้าคำ ตุ๊แก้วตุ๊คำ เอาอะหยังมาพ่อง แล้วก็จะเอามาลงเบอร์ลงหยังกั๋น หื้อศรัทธาตังหลายตี้ยังอยู่ เพราะบางคนไปเมืองงา กิ๋นข้าวตอนละหายแซ็บก็มี ภารกิจอย่างอื่นตี้จะต้องไปก็ไป ก็เลยบ่ได้อยู่ เอาเฉพาะหมู่ตี้อยู่ เอ๊ะ กู้เฮานะอันเนี้ย เปิ้นเมือปู๊นละนะ บ่ได้เน่อนั่นนะ เอาตั๋วจริงเสียงจริงเท่านั้นตี้จะแจกอุปกรณ์ หรือรางวัลเนี่ย หื้อกับหลายๆ ท่านเนี่ย เอาตั๋วจริงเสียงจริงตี้จะแจกหื้อ ดังนั้นก็เจิญจวนเน่อ ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเนาะ ตี้วัดบรรพตสถิต ในวันตี้ 25 ตั้งแต่ 9 โมงเป๋นต้นไป จ๋นเถิงปั๊ว บ่าย 2 บ่าย 3 ฮู้มัวเอาเวลามันว่าเต๊อะ อยู่ไก๋ก็บ่เป๋นหยัง ก็เจิญจวนกั๋นไปเน่อ ศรัทธาต้านตังหลาย แล้วก็ยื้อไปวันตี้ 1 พฤษภาคม เป๋นวันเดือน 8 เพ็ง เม็งวันศุกร์เหมือนกั๋น ออกศุกร์เพ็งศุกร์ ออกศุกร์เพ็งศุกร์ ออกเสาร์ก็เพ็งเสาร์ แต่ว่าเดือน 8 เนี่ยมันออกวันศุกร์ ออก 1 ค่ำวันศุกร์ มันก็จะต้องไปเพ็งวันศุกร์เหมือนกั๋น วันตี้ 1 พฤษภาคม เมื่องายเนี่ย 9 โมง ตี้วัดดอยป่อยนก อำเภอดอยสะเก็ดเนี่ย ตำบลแม่โป่ง วัดของต้านรองเจ้าคณะตำบล จะจัดหื้อมีก๋านประเพณีสรงน้ำพระธาตุ แต่ว่าวันซืน แต่ว่าวันซืนว่า ศุกร์ก่อนๆ ต้องบอกว่าศุกร์ก่อนๆ ศุกร์วันตี้ 20 ธันวาคม ศุกร์วันตี้ 27 มีนาคม ศุกร์วันตี้ 3 เมษายน ก็ได้เอาธรรมจะต๋าปี๋เกิด ตั้งแต่เตมิยะ เวสสันตระ สุทธนู วันนี้จะเอาเนมิราชมาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง ในเรื่องของเนมิราชเนี่ย มันจะไปตังนึ่งตังใดกา ก็ต้านตังหลายลองตั้งอกตั้งใจ๋สดับฮับฟัง แล้วก็ลองก๊อนไก๊อันตี้เป๋นประโยชนะกับต๋นกับตั๋ว แล้วเอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผของมันต่อไป 18 นาทีตี้อู้ตี้จ๋ากับต้านตังหลายมาก็หันว่าสมควรละ จะได้เตสน์เตสนาธรรม อันเป๋นธรรมจาต๋าปี๋เกิด ผู้ตี้เกิดปี๋เถาะ ปี๋กระต่าย เมืองว่าปี๋เม้า ในเนื้อหาสาระจะเป๋นเจื้อใดก็ขอต้านตังหลายได้สดับฮับฟังต๋ามเวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราโสตุจันนา สัปปุริสะตังหลาย จุ่งจักฟังนิยายอันผาเสริฐ เนมิราชเลิศจาดก อันเกจิอาจ๋ารย์ หากก๊อนไก๊ยกเอามาสำแดงเป๋นธรรมเตสน์ หื้อเป๋นเหตุแก่ธรรมเตสนา ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นเจ้าแก่พุทธศาสนา ก็อาศัยอยู่อัมพวา ป่าไม้ม่วงอันเป๋นสวนของพญาอัคคเตวราชาธิราช ใก้เมืองมิถิลาอาจปุรี อยู่มาวันนึ่ง องค์พระมุนีเป๋นเก๊าพร้อมกับโดย สังฆะเจ้าหมู่เถรัง ก็เสด็จไปยังสวนอัมพวัน ในเวลาเย็นใก้ค่ำ ต้านก็ได้ตอดพระเนตรพร่ำเล็งหัน ปื๊นอัมพวันฮ่มกว้างเป๋นรมณียะ อาจอ้างจื้นเย็นใจ๋แล้ว พระผู้วันในก็แย้มใค่หัวบ่ได้ขาด เมื่อนั้นมหาอานันทะเถรเจ้า หันแล้วก็หากทูลถามว่าเหตุใดพระตรงญาณองค์วิเศษมาแย้มใค่หัวด้วยเหตุอันใดจา สัตถา ภะคะวา ตนเก๊าเหง้าว่าสถานตี้นี้เล่าเกยเป๋นตี้เจริญฌานะ แห่งองค์พระสัพพัญญูตญาณปางก่อน ตรัสแล้วก็ผ่อนตุมหิบ่ปาก เปื้อหื้อได้เป๋นกุรุหากกำจา ว่าภันเต พระสัตถาเป๋นเจ้า ขอเตสนาเล่า แสดงธรรมยังอตีตังล่วงแล้ว มาเตสนาโผดปริษัทแก้วจุญิงจาย ยามนั้นพระก็ผายสีหนาฏไขขะอูบแก้วเตสนาว่า อตีเต ภิกขเว ดูกราภิกขุตังหลาย อันมานั่งยายสัพพูตังนาอยู่ฟังธรรม เมื่อตังโสตังฟังในห้องตะสัจจาติ เรื่องเนมิราชจาตกัง ในยังมีนครังนึ่งโสด นามวิโรจน์จื้อว่ามิถิลา อยู่ในแคว้นรัฐา ขงเขตอาณาประเทศวิเทหนคร มีพระภูธรเสวยราชนามจาติจื้อมัคคะเตวา เสวยนคราเมืองใหญ่สุขเกษม ใจ๊บัวละมวลไพร่ฟ้าปวงมีมาก เสนาหากหลวงหลาย หอเฮือนยายมีมาก หนาแน่นหากเต๋มตาน อันว่าพระจอมธรรมเนี่ยมีอายุยืนมาก นับตั้งแต่เกิดมาเป๋นราชกุมาร มีอายุนานยืนได้ 84,000 เป๋นตรา ซ้ำมาเป๋นอุปราชา บ่ได้นาผิดแผก 84,000 บ่ไกลกา มาเป๋นพญาเสวยราช ก็หากได้เต้าเดียวกั๋น ออกปัพพจา ถือเอายังบวชลวดเป๋นฤๅษี ก็มีอายุได้หลายปี๋บ่แผก นับว่าได้ 84,000 ปี๋ สังรวมมีอายุตั้งแต่เกิด มีอายุยืนยาวล้ำเลิศ ได้ 336,000 จืน บ่เหมือนใผ ก่อนตี้จักออกไปปัพพจา ถือบวชลวดได้สั่งจ้างตัดผมว่า ดูกราต่างจะจ้างตัดผม ผู้ฉลาดกันเมือง หันเกศากุราชงอกออกมา มึงจุ่งบอกกูนาว่าอั้น ต่อจากนั้นไปบ่เมินนาน จ้างตัดผมผู้ชำนาญแก้วแกว่น กันหันงอกแล้วแม่นบ่สังกา จึ่งยกมือไหว้สาพระบาทว่า บัดนี้ผมพระธิราชงอกแต๊ดีหลี จึ่งหลกออกจากศีรษะดีต้านเจ้า เอามาวางไว้เล่าในมือ พระบุญลือก็พิจารณาว่า ควรกูจักบวชทรงผนวชปัพพจา จึ่งเรียกบุตราผู้เก๊าหื้อได้เข้าเฝ้าป้ำเรินองค์ แล้วก็บอกลูกต๋นว่า เวลานี้ป้อแม่ก็เฒ่าแก่ ผมก็มางอกเต๋มหัว ป้อบ่ควรจักหนัวเป๋นฆราวาส ป้อจักพรากออกบวชเป๋นฤๅษี แล้วหื้อลูกสี่ฮับราชก๋านแตนป้อ สร้างสืบก่อกิ๋นเมือง กันว่าผมลูกบุญเรืองงอกมาแถมเล่า ก็หื้อลูกเต้าออกบวชต๋ามประเพณี กันสั่งลูกจอมสลีเสร็จเมี้ยนแล้ว ก็กากาดแก้วออกปัพพจา เจริญเมตตาอยู่ในสวนแก้วอัมพวา กันจุติขันธ์ก็ได้ไปสู่พรหมโลก ดับตุ๊กข์โศกโศกาก็มีแล ส่วนว่าลูกหลานมีเจื้อจาติ สมันตราชแห่งพญา กันว่าหันเกศาของต๋นงอกก็ออกบวชจุคนคน ลำดับวงศ์พญามัคคะเตวราช นับว่าได้บ่กาด 84,000 องค์ เหลือแต่สองต๋นเต้าอั้น คือพญามัคคะเตวราชนั้นกลับมาเกิดในขกูลมิถิลา ได้เป๋นบุตราต๋ามเก่า ป้อพญาเจ้าจึ่งใส่จื้อว่า เนมิราชกุมาร กันว่าเจ้าวัฒนาก๋านขึ้นใหญ่ ป้อพญายกหื้อให้เสวยเมือง สืบสมบัติเรื่องปกครองไพร่ ส่วนว่าเจ้าผู้ใหญ่มิถิลา ก็ออกปัพพจาแล้วเล่า ต๋ามลัทธิเผ่าประเพณี ส่วนว่าเจ้าบุญมีเนมิราชแก้ว กันได้เป๋นพญาแล้วบ่ไกลกา จึ่งหื้อสร้างศาลาสี่แจ่ง สร้างไว้แจ่งประตู๋เวียง กับสร้างไว้ต้ามก๋างเมืองหลังใหญ่ สละเข้าของหื้อหื้อเป๋นตาน วันละ 500,000 คานบ่ขาด แล้วฮักษาศีลแปดศีลห้าบ่พราก ทั่วตังเมือง ฝูงนิพนธ์เมืองจาวไพร่ ได้ปฏิบัติไต่ต๋ามกำสอน กันจุติจรเจียรจากไปสู่จั๊นฟ้าฟากเมืองบน อัฏฐราชา กันว่าต๋นพญานั้นเล่า ก็มีวันนึ่งเจ้าก็สมาตานตั้งใจ๋อธิษฐาน อุโบสถในวัน 15 ค่ำ หื้อได้พร่ำเหมือนกั๋น เจ้าก็มาคะนึงยังจิตเจตว่า ก๋านตี้เหตุกูหื้อตานก็ดี ฮักษาศีลก็ดี ภาวนาก็ดี ผละผลอันนี้ไส้อันใดจักได้ผาเสริฐแก่กั๋นนี้จา ตี้นั้นขุนอินตาเจ้าฟ้าลงสู่โลกลามิถิลา ก็มาแก้ข้อกังขาหื้อหายสว่าง หื้อเนมิราชหายห่วงสังกา จึ่งปุจฉาเถิงขุนอินตาธิราชเผ่าปายบนว่า ดูราต้านต๊าวต๋นทรงคุณวิเศษ ผู้ข้ามีเหตุสงสัย คือว่าหื้อตานไปและจ๋ำศีลก่อ สองอย่างนี้หนอ อันใดจักยิ่งกว่ากั๋น อินตาได้ฟังแล้วแจ้งเจต จึ่งแก้เหตุไขจา ว่าศีลานี้นามีผลผาเสริฐกว่าของตานเลิศตังมวล ก๋านทำบุญหื้อตานนี้เล่า เปียงหื้อผลเผ่าเกิดในสวรรค์ อันว่าศีลังเตียมยอเตียนย่อมเป๋นเหตุหื้อได้ไปเกิดจั๊นฟ้าเลิศขึ้นไป ก๋านฮักษาศีลนั้นคือหื้อบังเกิดเป๋นพรหมจริยคุณ คือว่าเว้นจากเมถุนธรรม ได้จื้อว่าเป๋นศีลของพรหมโลกสามจั๊นโสดรวมกั๋น คือพรหมจริยกัง หื้อเว้นจากเมถุนวิรัต หื้อได้เกิดในขกุลต๊าวพญา จั๊นตี้สองนั้นนา ได้แก่อุปจารสมาธิ หื้อได้ปิ๊กไปเกิดในเตวโลกปายบน พรหมจริยะสามนั้นมันเตี้ยง อัปปนานาเลี้ยงสมาธิ หื้อได้เกิดในพรหมโลกตี้สูงขึ้นไป กั๋นพญาแก้ไขเต้านี้แล้ว ต๊าวต๋นแก้วก็ซ้ำซ้อนจาแถมเล่าว่า ดูราต้านเจ้า เนมิราชกุมาร อันว่าพญาเดิมอ่อนปางก่อนเตียนยอมหื้อตานบ่ผ่อน ก็ยังได้เกิดเตวโลกา หมายมีพญาทีปราชาเป๋นเก๊า และต๊าวพญาต๋นอื่นเจ้าเป๋นอันมากมวลมี ส่วนสัปปุริสะผู้ดีปฏิบัติต๋ามพรหมจริยกรรม ก็ได้นำเอาต๋นไปเกิดในเตวโลกอันสูงโสดก็มีหลาย เจ้นฤๅษีตังหลายเจ็ดปี้น้อง อันมีนามเกี่ยวข้องสัมพันธ์กั๋น มียะมะนังฤๅษีเป๋นถ้วนนึ่ง โสมนกะจื้นถ้วนสอง มโนจรบ่พากดีหลี สมุตตะสีถ้วนสี่ มัคคะละถีปัญจา พระตราถ้วนหก บ่เศษกาละปุระเขตถ้วนเจ็ด ฤๅษีสำเร็จเป๋นอันมาก ซึ่งบำเพ็งหากในหิมพานต์ กล่าวในอดีตกาลล่วงแล้ว มีแม่น้ำแก้วสายนึ่ง จื้อว่าสีดา มีในต้ามก๋างปัปปตาสุวรรณจาติ หากเกิดมีในป่าหิมพานต์นา เลิกใจ๊สามานย์ใสสะอาด ปราศจากมลทิน และมีดอยสายสิญจน์สุวรรณจาติ ดอยคำหากอยู่เหนือฝั่งแม่น้ำนาตี อันบำเพ็งเต๋มดีโดยดวงดอก เป๋นดอยถูกมอกเต๋มไปโดยฤๅษี ประมาณมีหมื่นต๋น ว่าอั้น เตียนย่อมได้จุจอดดังเถิงฌาน อยู่ในกาละวันนึ่งไส้ ฤๅษีต๋นนาใจ๊ฌานไปบิณฑบาตป่า ไถเข้าบาตรในเมืองแก้วราชปาลา ขณะนั้นนามีหมอโหราผู้นึ่งหันแล้วก็เกิดความปราโมทย์ยินดี จึงขอกับเจ้าปะทะลีออกบวช พญาก็ลวดบ่ขัดใจ๋ และสั่งกำไปกับหมอโหราศาสตร์ ลอนบวชแล้วหากได้เถิงฌาน ขอจุ่งมาบอกพระองค์คานผ่านแผ้ว ปุโรหิตาแก้วก็กล่าวว่าดีดี แล้วจึ่งเอาต๋นออกบวชเป๋นฤๅษี จ๋ำเริญธรรมดีอันวิเศษ ก็ได้เถิงสมาบัติ ฤๅษีต๋นนั้นก็กลับมาบอกกล่าวแก่เต๊าต้านปาลา และนำเอาพระพญาเสนาตังหลายออกไปสู่ป่าไม้หิมพานต์ แล้วก็ตั้งทัพฐานยั้งอยู่ริมฝั่งน้ำสีดา ก็หื้อคนไปนิมันตนาฤๅษีเจ้าหมื่นต๋นนั้นเล่ามาฮับเครื่องไตยตาน ในเวลาก๋านบ่เสร็จ พญาต้านเจ้าก็มาหันเหตุอัศจรรย์ ลวดกระตำก๋านก่อสร้างแป๋งเมืองใหญ่กว้างปุรี แล้วหื้อตานแก่ฤๅษีบ่ขาดกั๋นม้างจาติ อันเป๋นพญาก็ได้เอาต๋นไปเกิดเป๋นขุนอินตาต้านเต๊า อยู่ในเขตดาวเมืองบนสวรรค์ ส่วนฤๅษีตี้ยังอยู่หมื่นองค์จุต๋นต๋น กันว่าดับจิตต๋ายจากจีวิตภาคอันเป๋นคน ก็ได้เอาต๋นไปเกิดในพรหมโลกเลิศเหมือนกั๋น ส่วนขุนอินทร์สวรรค์นั้นเล่าก็ได้มาแก่เจ้าข้านี้แต๊ดีหลี ขอต้านกึ๊ดดูดีลำเปิงว่า ผลศีลนั้นเลิศกว่าผลตานจะแลนา อันว่าตานและศีลเป๋นของเจียงจินวิเศษ เป๋นเหตุอาศัยซึ่งกั๋นและกั๋น มีปริจจากังแล้วบ่ได้ประมาท ควรฮักษาศีลคาดกับต๋น กันว่าอินตาแก้ความสันตะลังหื้อแจ้งแก่พระบาทกับพญาเนมิราชทรงธรรม ก็เสด็จขึ้นยังสวรรค์ฟากฟ้าในแหล่งลาตาวติงสา แล้วก็ปากจ๋ากับเตวดามวลหมู่ตี้ตั้งหน้าอยู่ก้อยฟัง ว่าเฮาได้ไปแก้วิจิกิจฉังแก่เนมิราช หื้อได้ป๊นจากความสงสัยโดยนัยยะดังกล่าว เตวดาฮู้ข่าวบ่สังกา ยามนั้นฝูงเตวดามวลมาก กันได้ฟังกำจากขุนอินทร์ ก็จึงคิดคะนิงแล้วออกปากว่า ผู้ข้าได้มาเถิงบนฟ้าฟากสวรรค์ ปางเมื่อเป๋นมนุษย์สังเมืองคนล่วงแล้ว ก็ได้อาศัยพระผ่านแผ้วเนมิราชราชา บัดนี้ผู้ข้าก็ใค่หันยังพญาเนมิราชว่าอั้นนา ค ขณะยามนั้นบ่ไกลกา ต้าวสหัสสปันต๋าผู้วิเศษ บังคับหื้อวิสุกรรมนะนำระถังติ๊บเตศ รถวิเศษลงมาฮับเอาเนมิราจา ต้านต้าวขุนธรรมว่า ดูราเนมิรัง ต้าวธิราชหนตาง ตี้ข้าพระบาทจักนำต้านไป บ่หื้อสงสัยบ่กล่าว เส้นนึ่งไปเขตดาวสวรรค์ เส้นนึ่งจักนำไปสู่นรกหมู่อบาย มหาราชจักนำไปตางใดเสียก่อน ขอบอกแก่ข้าน้อยม่อนมาตะลี ตี้นั้นพระจอมสรีวิราชกษัตริย์อาจขุนธรรม ว่าต้านจุ่งนำเฮาไปสู่ดูนรกผู้อบาย ใค่หันเหตุสัตว์ตังหลายอันตุ๊กข์ยากมันมีมากสักเปียงใด ตี้นั้นวิสุกรรมฮู้หทัยเข้าใจ๋หมอ จึงนำไปผ่ออบายอันตั้งเรียงราย 15 หม้อใหญ่ มีต้นว่าเวตรณี ไฟเป๋นนึ่งตรา สุนักขาถ้วนสองนั้นเล่า อัปปา ยะปะทะลี เผาเป๋นสาม อังคารการถ้วนสี่ โลหะตี้ใค่จา ปัญจมาถ้วนห้า อโยตกาถ้วนหก ตุคูสะนรกเจ็ดบ่แผก อัญญสุระแปด ต๋ามเถา สินโจตินวะถ้วนเก้า โคตระเล่าถ้วน 10 โลหิตะ 11 บ่เป่า นรกเล่าถมทอง กุตรา กุตรี 12 มีมาก นรกหากเข็งขาม อัญญปะพะตา 13 ย้ายถี่ จาริตา 14 บ่ไกลกา มิจฉาทิฏฐิกา 15 อันพระสังคีติกาจารย์ ได้กล่าวว่าตังมวลฝูงสัตว์นรกกวนเกากั๋นอยู่ มีหลายหมู่นานา ต๋ามกรรมเวรมาในอเนกจาติ บุพหากของต๋นมาตุลี มัคคุเทศน์จึงนำเอาเต้านเรศเนมี ขึ้นสู่วิถีหนอากาศ ปาขึ้นจั๊นฟ้าราชสวรรค์ เมินบ่นานบ่กาด กั๋นเถิงปราสาทของเตวตาสี จื้อว่าลุนีนั้นโสดสูงและใหญ่ได้ 12 โยชน์กรรณนา มีสวนมาลาดอกไม้ห้อมล้อมไว้เป๋นปริวาร มีนางนงคานปันนึ่ง ทรงเสพก็โดยเหตุตี้ได้กระตำยังบุญก็ปูอาสนะสูงแต่งไว้เป๋นแต่ตี้นั่งแห่งภิกขุสงฆ์ กาละเมื่อไปฉันปิณฑิบาต นายบ้านผู้มีอำนาจเหนือต๋น สมัยเมื่อศาสนาพระกัสสปะพุทธเจ้านานนักเล่าเมินมา ถัดนั้นนาก็ไปเถิงวิมานคำเจ็ดหลัง แถมเล่าของโสตินะเตวบุตรเผ่ามงคล อันเกิดด้วยบุญกุศลก่อสร้างยังกุฏิอาจอ้างเจ็ดหลัง ถวายเป๋นตานแก่ภิกขุสังฆเจ้า ในเมื่อศาสนาพระเจ้ากัสสโป ถัดนั้นมาตะโลก็นำไปลอดวิมานแก้วยอดอันสูงโสดได้ 25 โยชน์งามเล่า มีเสาขุมแอวแล้วประดับด้วยแก้วเจ็ดประก๋าน มียอดสัณฐานสูงสอดได้ 100 ยอดทรา มีเตวดาทรงเสพเสวยติ๊บเตศนานา หื้อตานรักษาศีลภาวนา ปางเมื่อเป๋นคนบ่ขาดแห่งศาสนากัสสปราชสยัมภู ต่อนั้นก็ปาไปดูผาสาทแก้วมณีหลากสีใส ในรัศมีรุ่งเรืองไลไปตุ๊กตี้ เต๋มไปโดย เตวดาและเตวบุตรปี้ใจ๋บาน เต๋มไปด้วยนางฟ้างามฟากฟ้า จมจื้อนาหันสาตี ดุริยะดนตรีทรงเสพ ก็โดยเหตุได้สร้างสวนหื้อเป๋นตาน อันนึ่งก็ได้เลี้ยงดูปูเสื่อสละเข้าของเผื่อตานัง และได้ปริจจากัง คือจตุปัจจัยตังสี่ ถัดนั้นก็ปามหากษัตริย์ไปสู่แดน ดูแถมเล่ายังปราสาทแก้วเก่าของเมินนาน มียอดได้ร้อยได้ปันเป๋นขนาด มีดอกสัพพะจาติหลวงหลาย ห้อมล้อมยายสะพู มีน้ำเย็นอยู่แวดไปมา ประกอบไปด้วยนางกัญญาถ้วนหน้า ก็เพราะบุญอันกาหากมาตัน มีต้นว่าได้สร้างสวนบุพพังดอกไม้หื้อคนได้ไหว้และปู๋จา อันนึ่งผลบุญนั้นนา ได้ขุดน้ำบ่อ ได้ก่อศาลา ได้สร้างสถานมัคคา และเข้าน้ำเป๋นตานบ่ขาด และฮักษาโอวาทศีลธรรม จ๋ำอุโปสถัง ศีลห้าและศีลแปด บ่หื้อได้ผิด บ่หื้อได้แผกลาสา ในศาสนาพระกัสสปะเถระเจ้า ถัดนั้นเล่าปาไปดูแถมยังผาสาทแสงและผาสาทแก้ว ผาสาทล้วนแล้วด้วยทองคำวิทูลขำสีหลาก ดูของอื่นหากหลวงหลาย มียอดดอยยายเจ็ดลูก แล้วเตวบุตรเตวดา ก็ขับไปบ่ขาดไปเถิงจั๊นฟ้าราชตาวติงสา แล้วก็ปงพญาเนมิราชนั่งอยู่ในแก้วกู่ตี้สุธัมมา เตวสภาลงราชหื้อเนรมิต หื้อเนมิราชแสดงธรรมแก่เตวบุตรตังมวลมาก เตวดาหากหนานาม เสี้ยง 7 วันบ่เศษ มาตรเรศก็นำลงสู่มนุษย์เมืองคนตี้เก่ามิถิลาเล่าของตน แล้วพระองค์ก็ปงโอกาสประชุมหื้อโอวาทกำจ๋าเรื่องตี้ไปหันมา มีนรกสวรรค์เป๋นเก๊า หื้อฝูงใคร่เล่าเจ้าได้ฟังจุคนคนก็มีหั้นแล ตะโตปัฏฐายะ ถัดแต่นั้นไปปายหน้า ส่วนพระเจ้าฟ้าเนมิราจาก็หันเกศามีหงอก เจ้าก็ลวดออกบวชเป๋นฤๅษี เจริญพรหมวิหารตังสี่ สถิตอยู่ตี้สวนอัมพวันนะ จ๋นได้เถิงฌานเมี้ยนจ้าจุติจากเมืองคน ก็ได้เอาตนไปเกิดพรหมโลกเลิศปายบน ก็มีวันนั้นแล เตสนาปริโยสาเน สาธิกาธรรมเตสนา เมื่อเตสนาธรรมจบลงแล้ว พระต๋นแก้วก็จุมนุมมายังอทิตธรรมจาติ เตสนาบ่หื้อขาดเสียสูญ อันว่าต้าวต๋นบุญเนมิราชเป๋นกษัตริย์ผาบมิถิลา วันนั้นนาบ่ใจ้ปุคคละผู้ใดใผต่างนา คือหากมาได้พระผู้เป๋นตี้เปิ้งแก่โลกลาจุมปู ได้แก่กูพระตถาคตะในกาละบัดนี้ และพญาอินตาเจ้าฟ้าต๋นลงมาในแหล่งลามิถิลา มาแก้ยังความกังขาใจ๋ เจตหื้อพญาเนมิราชหายสังเวชป๊นสงสัย บ่ใจ้ปุคคละผู้ใดใผอื่นมาได้ อนุรุทธะจื้นต๋นดี เป๋นลูกศิษย์พระมุนีโกตมะเจ้า เป๋นเจื้อเผ่าเดียวกั๋นในกาละบัดนี้ แต่อันว่าเตวบุตรต๋นวิเศษ มีนามมาเปนจื้อว่ามาตาลี นำเอาพระจอมสะหลี เนมิราชขึ้นจั๊นฟ้าอาจสวงสวรรค์ ดูยังสัตว์ต่างนรกหม้อใหญ่ บ่ใจ้ปุคคละผู้ใด หากมาได้อนันตะเถรไว้ใจ๋กล้า ผู้อุปัฏฐากหน่อพระหน่อลายอดใหญ่ญาณ ในกาละบัดนี้แล พญาตังหลายในเครือจาติเจื้อ สมันตราชเนมิราชา บ่ใจ้ปุคคละผู้ใดไขต่างนา คือหากมาได้ปุทธะแก้วกล้าสี่ประก๋าน มีใจ๋บานผายแผ่มาได้แก่ภิกขุภิกขุณี อุปาสกะอุปาสิกา ในกาละบัดนี้แล ตุมเห ภะวันตา ส่วนว่าต้านตังหลายได้ฟังแล้ว จุ่งหื้อเป๋นขันได้แก้วจื้นเจียงคาน หมั่นหื้อตานรักษาศีลเมตตาภาวนา อย่าได้ขาดบุญอันนั้นหากรักษา ถ้ามีบุญวาสนาอันใหญ่ ก็จักได้ไปเกิดในสวรรค์ ลอนหากดับขันธ์ก็จักได้ไปเกิดในเมืองฟ้าเลิศปายบน หื้อได้ตั้งต๋นอยู่ในศีลแปดศีลห้า เป๋นนิจจก๋าน เตียนย่อมเถิงนิพพานเป๋นตี้แล้ว อันพระต๋นแก้วเตสนา เนมิราชาวิเศษ จ๋าฮ้องเหตุเนมิราชโพธิสัตว์เจ้า จัดเป๋นธรรมจะต๋าผู้เกิดปี๋เมาปี๋กระต่าย อันพระอาจ๋ารย์เจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ได้เล่าสืบๆ กั๋นมา นิฏฐิตาก็บังคมสมเร็จเสด็จ ต้านศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังยังธรรมจะต๋าปี๋เกิด ผู้ตี้เกิดปี๋เมา อันจื้อว่าธรรมเนมิราช จบลงไป ในเนื้อหาสาระของธรรมเนมิราช เปิ้นได้อู้เถิงศีลเถิงตาน ว่าตานอย่างใด ศีลฮักษาจาใด ตานหื้อตานเจื้อใด ก็จึงเป๋นตี้มาตี้ไปของธรรมผูกนี้ ต้านตังหลายก็ได้ฟังจบลงไป ก็บ่ต้องได้มาสรุปกั๋นแถม กึ๊ดว่าต้านตังหลายฟังแล้วก็นำเอาไปพินิจพิจารณา เอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวัน สั่งลูกสอนหลานของใผของมันต่อไปแถม เหลือเวลาแถม บ่าเดี่ยวนี้ตี 5 กับ 50 นาที เหลือเวลาแถมน้อยนึ่ง ก็ต้านตังหลายตี้จะโทรมาอู้จ๋า โทรมารายงานผลก๋านฮับฟัง ก็โทรเข้ามาได้ตี้เบอร์โทรศัพท์ 081 796 4608 มาละสายแรก ยายพร เจริญปอน ฟังแต่เจ๊า เปิดพัดลมก็โซ่ โซ่ อยู่ในรถอะ ฮ้อนเต็มทีก็ร่องวัวแดงนี่ ฮ้อน ฮ้อน ฮ้อนก๋าย จะไปฮ้อนใจ๋ เออ ตานฮักษาศีลเมตต๋าภาวนาไปอย่างธรรมเนมิราชว่าเนี่ย เออ เมื่อมันเถิง มันเติงเวลาแล้ว มันก็จะไปสู่ตี้ดีเหมือนเจ้าเนมิราช เป๋นอย่างอนุโมทนาเน่อ อนุโมทนา เออ เหมือนกั๋น เหมือนกั๋น อายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนาเหมือนกั๋นเน่อ ยายพร ยายพร อ้าว สายต่อไป 081 796 4608 เจริญปอน โอ้ ระครูแม่บัวลอย บ้านกกกอก ตำบลตะก้อ อำเภอแม่สวยเจ้า เจียงฮายไฟไหม้นักก่อแม่ โอ้ย ก็ยังบ่ฮู้เจ้าเจ้า โอ้ มันอย่ากู้ตี้กู้ตางอะไฟ เจ้า ไหม้อยู่เจ้า อ๋อ ควันนักขนาดนักก็นั่น อดเอา เอา เดี๋ยวมันก็จ๋างอะ ถ้าฝนตกมาก็จ๋างละ เออ เออ มื้อนี้ก็อิดหน่อย อ้าว ขอบใจ๋เน่อ สุดแล้วธรรมเกิดปี๋เสือก็ได้ฟังแล้วเน่อเจ้า เออ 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 จ๋ำได้แล้วเจ้า ยินดีเน่อ ยินดีเน่อ เออ ยังบ่ได้ใส่ขันธรรมเตื้อ บ่ได้ เออ บ่เป๋นหยัง เป๋นหยัง เดี๋ยวก็ว่ากั๋น เจ้า เจ้า สาธุ เจ้า สายต่อไป 194 เจริญปอน น้อมกราบไหว้สาเจ้า ท่านพระครู เออ ฝนตกแล้วยัง บ่มีเจ้า โอ้ เจ้า ฮ้อนบึดๆ ขนาดเลยเจ้า อ๋อ เจ้า ชัดเจนดีเน่อ เออ เจ้า เออ เออ จะไปบรรพตก่อนี่ ไปกา น่ะ อันก็ไปปะกั๋นพวก เจ้า เจ้า ไปอยู่เจ้า เออ เออ เจริญปอน เจริญปอน อ้าว ว่าจะใด ป้อบุญธรรมสังคำฟั่น ครับผม ไหว้สาครับ เออ เออ ฝนตกกั๋นยัง หยุด วันข้างที่จะหยุด ไปที่เวลสักครึ่ง เออ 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 อยู่ไก๋เนาะ ไหวเนาะ เออ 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 เจริญปอนเน่อ ครับ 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 อ้าว สายต่อไป 539 จากตังใดเอ่ย เจ้า ไหว้สาเจ้า ท่านพระครู เออ เออ ลำปางเจ้า ชัดเจนดีก่อนี่ เจ้า ชัดเจนเจ้า ฟังจากไหนเนี่ย บุญญาวาสกะ วัดบรรพตเนี่ยเจ้า ฟังของบรรพตแต่เมาย่ามบุญญาวาส เฮ้ย โอ้ ลำปางเย็นเนาะวันเนี้ย อ๋อ ลำปางเย็นเจ้า เย็นดีเย็นนักละลำปาง เจ้า เออ เออ อันท่านพระครูมาเนาะ ไป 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 อ๋อ เจ้า ยินดีเน่อ เจ้า เออ เออ เจ้า อ้าว สายต่อไป โทรมาอู้มาจ๋ากั๋น เหลือเวลาแถมน้อยนึ่ง ปอจะได้สักสายสองสาย เออ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ หนาวก็ว่าฮ้อนบ่าเดี่ยวนี้ โอ้ย ฮ้อน ฮ้อนขนาด เออ เออ เจ้า เออ ฟังอยู่นะเจ้า ไปบรรพตอยู่เนาะ เจ้า อันปะกั๋นปู๊น วันตี้ 25 เจ้า เจริญปอน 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 ฟังจากตังใดตังนึ่งกา ก็ได้อู้ได้จ๋ากั๋น เอ้า ตังป้าเหมือดสันทรายว่าไง ป้าเหมือดสันทราย ตังเมืองฝางว่าเจื้อใด มีในไลน์ก็มี มีในไหนก็มีเน่อ เออ อู้มาจ๋ากั๋นในวันนี้นะ ก็ฟังกั๋นต๋ามกาลต๋ามเวลาเนาะ วันนี้ก็แหมสักกำนี่ก็จะได้เริ่มประกอบพิธีปู๋จาเข้ารถเคราะห์ ต๋ามฮีตบ้านฮีตเมืองตี้นี่ ในเวลาประมาณสัก 6 โมงป๋ายสักหน้อยเนี่ย บ่าเดี่ยวนี้ 5 โมงกับ 55 นาทีละ ไปลืมเน่อต้านตังหลาย วันตี้ 25 มันเป๋นวันเสาร์ ขอละอ่อนไปส่งเนาะ วันเสาร์นี่ ไปจุไปฮอมกั๋นตี้วัดบรรพตสถิต นั่งเมินบ่ได้ ยืนเมินบ่ได้ ก็ไปสักบึดสักกำก็ปอละ ไปแอ่วไปแหวงหากั๋น ไปหันไปผ่อเปิ้น ไปกิ๋นไปตานตวยกั๋น ก็หื้อละอ่อนเอาปิ๊กบ้านปิ๊กจองก็ได้ ขอหื้อได้ไปเต๊อะ เออ ไปก็ตึงบ่ได้ เยียะใดก็ตึงบ่ได้อี้นะ บ่มีใผไปส่งอี้นะ ก็ส่งใจ๋ไป ส่งใจ๋ไป ไปร่วมทำบุญตวยเปิ้น วันนั้นกึ๊ดว่าเปิ้นจะถ่ายทอดตึงเสียงตึงภาพ เพราะว่าตาง มจร ของลำปางนี่ก็ก๋านสื่อสารดีละ บ่าเดี่ยวนี้ ก๋านสื่อสารดี มีคณะตี้จะมาถ่ายทอดสดหื้อกับต้านตังหลายได้ฟังทั่วโลกละ ซึ่งวันนี้เฮาอาศัยของวัดฝายหิน แต่ว่าของวัดบรรพตสถิต ดีละ มีละ ดีละ แล้วก็มีละ นี่นะ ก็จะได้ใจ๊ตางปู๊นสืบต่อไป แถมเวลามีก๋านมีงานบ่ต้องขนเครื่องลุกเจียงใหม่ไป ก็เพียงแต่ว่าเฮาไปจอยหากั๋น ไปแอ่ว ไปแหวง ไปผ่อ ไปกอยคณะทำงานว่าเปิ้นทำงานกั๋นเจื้อใด บางเตื้อเฮาต้านตังหลาย เกยเยียะเกยทำอย่างอี้ เออ ไปหันของเปิ้น อย่างอี้มันก็ได้เหมือนกั๋นเฮ้ย มันก็เหมือนเอาก๊องไม้ก็ดี เอาหลอดดูดก็ดี มาดูดน้ำออกจากแก้ว จะเป๋นกาแฟกา จะเป๋นชาเขียว เป๋นชาเย็นกา ชาบ่านาวกา อะหยังอันใดนึ่งก็ดีเนี่ย มันดูดได้เหมือนกั๋น แล้วก็ไปตี้เดียวกั๋น คือลงคอและลงต๊องอย่างเดียวกั๋น เฮาอาจจะกึ๊ดอยู่เสมอว่ามันต้องใจ๊หลอดดูดเสมอ บ่มีหลอดเฮาก็ยังยอแก้วเอาได้ อันนี้ถ้าไปหันเปิ้นมาแล้ว เฮาจะได้มาพินิจพิจารณา มาประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผของมันแถม ดังนั้นก๋านไปผ่อไปฮู้ไปหันเนี่ย คนบ่าเก่าตึงว่าหรอ อะหยังก็ หลวกอยู่ตี้เก่า บ่เต้าง่าวเลิงเมือง หมู่เลิงเมืองมันได้ไปหันสัปปะ เอาหลวกอยู่ตี้เก่าเนี่ย โอ้ หลวกเชียงตึกแต่อยู่ตี้เก่า แต่บ่ได้ไปฮู้ไปหันเนี่ย บ่ได้ไป มีโอกาสเด้อ แต่ว่าบ่ได้ไปก็บ่ใจ้ มันมีโอกาสตี้จะได้ไป โอกาสมี บ่มีอย่างอื่นหั้นเนาะ มันก็เลยบ่ได้ไปกั๋น เพราะฉะนั้นเมื่อมีเวลาเฮาก็ไป ไปกิ๋นไปตานตวยเปิ้น ไปผ่อไปกอยเปิ้น ว่าเปิ้นเยียะจาใด บางเตื้อสิ่งตี้เฮาคิดกับตี้เปิ้นทำน่ะ มันต่างกั๋น จะต้องเอามาประยุกต์ใจ๊กับจีวิตของใผของมันไป ดังนั้นวัดบรรพตสถิตเนี่ย ต้านตังหลาย จะเอาใส่ซองไปก็ได้ จะตั้งเป๋นต้นผ้าป่าไปก็ได้เน่อ ตังดอยสะเก็ด ตังสันทรายนี่ ตังสันทรายฝากปี้สมพร รัตนังไปก็ได้เนาะ เจ๊หมวย อันนี้เปิ้นจะตั้งต้นผ้าป่าไปร่วมทำบุญเนี่ย เจ๊หมวยกับปี้สมพรเนี่ย บ้านป่าเหมือดสันทรายนี่นะ เดี๋ยวนี้เปิ้นก็ฟังอยู่ บอกว่าเสียงชัดเจนดี เสียงชัดเจนดี แล้วก็ตะวาเมื่อค่ำ มีครอบครัวของป้อวันชัย แม่โสภา ตริโย บ้านแพะป่าคา เปิ้นก็ฝากฮอมมานี่อยู่จ๋ำนวนเงิน 500 บาท ฝากฮอมไปตี้สถานีทำบุญ สถานีวิทยุคลื่นสีขาวตี้วัดบรรพตสถิต วันตี้ 25 นี้นั้น ดังนั้นต้านตังหลายตี้ฮับฟังรายก๋านนี้อยู่จะฝากฮอมก็ได้เน่อ บัดนี้ใจ๊เวลาของสถานีมาครบละ 1 ชั่วโมงเต๋ม ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน แล้วก็วันศุกร์หน้าบ่มีงานอันใดก็จะได้มาปะกั๋นแถม ก็ขออนุโมทนากับต้านตังหลายเน่อตี้มาฮ่วมฮับฟังตวยกั๋น จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง